لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، އަންގާރަ ދުވަހުގެ ރޭ މަޣްރިބު ނަމާދަށްފަހު އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދާ ސިލްސިލާގެ ބައެއް މިރޭ އަޅުގަނޑުމެން ކުރިއަށް ގެންދެވޭތޯ ބަލާނަން. އާދެ، މި ކުރީރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލައިފަ އޮންނާނީ އަބޫބަކުރުގެފާނުގެ ޙަޔާތްޕުޅުގެ ތެރެއިން ބައެއް ވާހަކަ. އާދެ، މިރޭ ވެސް ހަމަ އެގޮތަށް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގެ ތެރެއިން ބައެއް ވާހަކަތައް ޙިއްޞާ ކޮށްލާނަން. އަދި ހަމަ އެއާއެކުގަ އެކަލޭގެފާނުގެ މާތްކަމާ މެދުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވެފައިވާ ބަސްފުޅުތައް މިރޭ ތިބޭފުޅުންނާ ޙިއްޞާ ކުރެވޭތޯ ބަލާނަން. އާދެ، ޢިލްމުވެރިޔާ ބަޔާން ކުރައްވާފަ މިއޮތީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުތަކުގެ އަލީގަ އަބޫބަކުރުގެފާނުގެ މާތްކަން ބަޔާންކޮށްދިނުން. އޭގެ ދަށުން ލިޔުއްވާފަ މިއޮންނަނީ، ﷲ ގަންދީ ހުވާކޮށްފަ ތިމަން ބުނަމޭ، އެކަލޭގެފާނުގެ މާތްކަމުގެ ވާހަކަ ދައްކަން ތިމަންނަ ނުކުޅެދިގެން ވަމޭ. އެހެން ނަމަވެސް، ކުޑަ މިންވަރެއް ބުނެވޭތޯ މަސައްކަތް ކުރާނަމޭ، ބަޔާން ކުރެވޭތޯ މަސައްކަތް ކުރާނަމޭ. އެ ކުޑަ މިންވަރަކީ އޭގެ ތެރެއިން ވަރަށް ގިނަ މިންވަރެކޭ. އާދެ، ކޮންމެއަކަސް އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިއޮތީ، إن أأمن الناس علي في صحبته وماله أبو بكر. އެމީހެއްގެ މެހުމާންދާރީކަމުގަ ނުވަތަ އެމީހެއްގެ އަރިހުގަ ތިމަން ކަލޭގެފާނަށް އެންމެ ބޮޑަށް އަމާންކަން ލިބިގެން ދިޔަ ބޭކަލަކީ، އަދި އެމީހެއްގެ މުދަލުން އެންމެ ބޮޑަށް އެ އަމާންކަން ލިބި، އެ މުދާ ހޭދަކުރުމަށް ފަސޭހަވެގެން ދިޔަ ބޭކަލަކީ އަބޫބަކުރުގެފާނު. ولو كنت متخذا خليلا غير ربي لاتخذت أبا بكر خليلا. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޚަލީލަކު އިޚްތިޔާރު ކުރާ ކަމުގަ ވާ ނަމަ، ތިމަން ކަލޭގެފާނު އަބޫބަކުރުގެފާނު ޚަލީލެއްގެ ގޮތުގަ އިޚްތިޔާރު ކުރާ ހުށީމު. އެމަ މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ އެ މާތްކަން. މިދެންނެވި ޙަދީޘަކީ އެއީ އަލްއިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. ހަމަ އެއާއެކުގަ އިބްނު މާޖާ، ނަސާއީ، އަޙްމަދު، ތިރްމިޒީ ރިވާ ކުރައްވާފައިވާ ޙަދީޘެއް. އަލްބާނީ އެކަލޭގެފާނުގެ ޞަޙީޙުލް ޖާމިޢުގަ ޞައްޙަ ޙަދީޘެއްކަމަށް ބަޔާން ކުރައްވާފައިވާ ޙަދީޘެއް. އަނަސް ބުން މާލިކު ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއް. އެކަލޭގެފާނު މި ވިދާޅުވަނީ، قال رسول الله صلى الله عليه وسلم، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، أرحم أمتي بأمتي أبو بكر. މި އުއްމަތުގެ މީހުންގެ ތެރެއިން މި އުއްމަތަށްޓަކާ އެންމެ ބޮޑަށް އޯގާތެރިވެވަޑައިގެން، މި އުއްމަތުގެ މީހުންގެ ތެރެއިން މީސްތަކުންނަށް އެންމެ ބޮޑަށް ރަޙްމް ކުރެއްވި، އޯގާތެރިވެވަޑައިގެންނެވި ބޭކަލަކީ އަބޫބަކުރުގެފާނު. އެހެން ރިވާޔަތެއްގަ، މިވެސް އަލްބާނީ ޞައްޙަ ކުރައްވާފައިވާ ރިވާޔަތެއް، މި ރިވާޔަތުގަވެސް މިއަންނަނީ، أرأف أمتي بأمتي أبو بكر. މި ބަސްފުޅުގަވެސް މިއަންނަނީ އެންމެ ބޮޑަށް ރަޙުމް އޯގާތެރިވާނެ، މީސްތަކުންނަށް އަޅާލާނެ ބޭކަލަކީ މި އުއްމަތުގެ މީހުންގެ ތެރެއިން އަބޫބަކުރުގެފާނު. އެންމެ ބޮޑަށް. އެ އުއްމަތުގެ އެންމެ އޯގާތެރި، މީސްތަކުންނަށް އެންމެ އަޅާލާނެ ބޭކަލެއްގެ ގޮތުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނު ސިފަކުރައްވާފަ މިއޮތީ. އެހެން ޙަދީޘް ބަސްފުޅެއްގަ، އާދެ، ތިރްމިޒީ ރިވާކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް މީ، މިވެސް އަލްބާނީ ޞައްޙަ ޙަދީޘެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވާ ޙަދީޘެއް. މި ޙަދީޘް ބަސްފުޅުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ މިއޮތީ، އަބޫބަކުރުގެފާނު އިސްލާމް ދީނަށާ މީސްތަކުންނަށްޓަކާ އެ ޚިދުމަތްތައް ދިން ފަދައިން، ޚިދުމަތްތައް ދޭނެ އެހެން އެއްވެސް އަތެއް ނުވޭ. މާނައަކީ އަބޫބަކުރުގެފާނު ދީނަށްޓަކާ އެ ވަޑައިގެންނެވި ޤުރުބާން ވެވޭނެ އެހެން އެއްވެސް މީހަކު ނުވޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު އެ އުއްމަތަށްޓަކާ ކޮށްދެއްވި ކަންތައްތަކަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެ ފުރިހަމަ ޖަޒާ އެކަލޭގެފާނަށް ލިބިގެންދާނެ ކަމެއް ކަމުގަ. އެއާއެކު ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ، ދުވަހަކުވެސް މީހެއްގެ މުދަލުން މަންފާ ނުކުރާ ވަރަށް އަބޫބަކުރުގެފާނުގެ މުދަލުން ތިމަންކަލޭގެފާނަށް މަންފާ ކުރިއޭ. އެހެން އަބޫބަކުރުގެފާނުގެ އެ މުދަލުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އުއްމަތަށް އެ ނަފާ ލިބުނު ފަދައިން، އެހެން އެއްވެސް ބޭކަލެއްގެ މުދަލަކުން އެފަދައިން އެ މަންފާ ލިބިފާ ނުވާކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާފަ. މިތާނގަ ވެސް އެކަލޭގެފާނު މި ބަޔާން ކުރައްވާފަ މިއޮތީ، މީސްތަކުންގެ ތެރެއިން ޚަލީލަކު އިޚްތިޔާރު ކުރާ ކަމުގަ ވާނަމަ، އެކުވެރިޔަކު އިޚްތިޔާރު ކުރާ ކަމުގަ ވާނަމަ، ތިމަންކަލޭގެފާނު އިޚްތިޔާރު ކުރާ ހުށީ އަބޫބަކުރުގެފާނު. ދަންނާށޭ، ތިޔަބައިމީހުންގެ ސާހިބާއަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ﷲ ގެ ޚަލީލެއް. އެމަ އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަންޏެއް ނޫން، ﷲ ގެ ޚަލީލަކީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ ވެސް ﷲ ގެ ޚަލީލެއް، ޚަލީލުއްލާހި. ޖާބިރު ބިން ޢަބްދިއްލާހި ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ މިންނަނީ، އަލްބާނީ ޞައްޙަ ޙަދީޘެއްކަމުގަ، އަދި ހަމަ އެއާއެކުގަ މި ސަނަދަކީ، މި ޙަދީޘް ރިވާކުރައްވާފައިވާ ސަނަދަކީ، އެ ސަނަދުގަ ތިއްބެވި ބޭކަލުންނަކީ ޘިޤާ އެކުލެވިގެން، މާނައަކީ އެ ސިފަ ލިބިވެގެންވާ، އިތުބާރު ހިފޭ ބައެއްގެ ކިބައިން ރިވާވެފައިވާ ޙަދީޘް ބަސްފުޅެއް. މާނައަކީ މި ދަރަޖަޔަށް މި ވާހަކަތައް ބަޔާން ކުރައްވާފަ މިވަނީ، މި ޙަދީޘް ބަސްފުޅުތަކަކީ ޞައްޙަ އެއްޗެއްކަން އުއްމަތަށް ބަޔާން ކޮށްދިނުމަށްޓަކައި. މި ޙަދީޘް ބަސްފުޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިއޮތީ، أبو بكر وعمر من هذا الدين كمنزلة السمع والبصر من الرأس. އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ މަޤާމަކީ، އިސްލާމް ދީނުގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ މަޤާމަކީ، މީހެއްގެ ބޮލުގަ އޭނަގެ ކަންފަތާ ލޮލަށް އިވުމާ ފެނުމަށް އެ ދެވިފައިވާ މަޤާމެއް. މީހަކަށް އިވުމާ ފެނުމަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އިވުން ނެތުނީ، އޭގެ ހުރި އިވުމަކީ ކިހާވަރެއްގެ މުހިއްމު ކަމެއްކަން ނުވަތަ އެ ނިޢުމަތުގެ ބޭނުންތެރިކަން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ. ނިޢުމަތެއް ފިލާ ދިޔާމަ. އެހެން އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަމާ ހިނގާށޭ، އިވުމާ ފެނުމަކީ އިންސާނެއްގެ ނިސްބަތުން ވަރަށްވެސް މުހިއްމު ދެ ނިޢުމަތް. އެބީދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފަ މިއޮތީ، މި އުއްމަތަށް މިދެންނެވި އިންސާނާޔަށް އިވުމާ ފެނުން މުހިއްމުވާ ބީދައިން، އަބޫބަކުރުގެފާނާ ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމް އެބޭކަލުންނަކީ އެއީ މުހިއްމު ބައެއް. އެ މަޤާމެއް ހަގީގަތުގަ ވެސް ލިބިފަ މިއޮތީ. އިބްނު މަސްޢޫދު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް. މިވެސް ތިރްމިޒީ ރިވާކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. އަލްބާނީ ޞައްޙަ ކަމަށް ވިދާޅުވެފައިވާ ބަސްފުޅެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިންނަނީ، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް ފަހު، ތިމަން ކަލޭގެފާނުގެ އަޞްޙާބުންގެ ތެރެއިން އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނަށް ތަބާވެ ވަޑައިގަންނަވާށޭ. އެމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަސްފުޅުގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ ނަންފުޅު ޚާއްޞަކޮށް ނަންގަނެފަވާ ވުން އެއީ، އެބޭކަލުންގެ މާތްކަން އުއްމަތަށް ބަޔާންވެގެންދާ ކަމެއް. އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ އެހެން ބަސްފުޅެއްގަ މިއަންނަނީ، އަބޫ ދާވޫދު ރިވާކުރައްވާފައިވާ ޙަދީޘެއް، ތިރްމިޒީ ވެސް ރިވާކުރައްވާފައިވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހެއްގަ ޙަދީޘް ކުރެއްވިއޭ، ރޭގަ ހުވަފެނެއް ފެނުނީ ކާކަށް ހެއްޔޭ؟ ނުވަތަ ހުވަފެނެއް ފެނިވަޑައިގެންނެވި ކޮން ބޭކަލަކަށް ހެއްޔޭ؟ އޭގެ ތެރެއިން ބޭކަލަކު ވިދާޅުވިއޭ ތިމަން ކަލޭގެފާނަށޭ. ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަތޭ ތިލަފަތެއް، މީޒާނެއް އުޑުން ބާވާލެއްވުނުތަން. އުޑުން މީޒާނެއް ބާވާލެއްވުނުތަން ފެނުނޭ. އެ މީޒާނުގަ ކަލޭގެފާނާ، މާނައަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ އަބޫބަކުރުގެފާނާ ވަޒަން ކުރެވުނޭ. މާނައަކީ އެއްކޮޅުގަ އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު، އަނެއްކޮޅުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އެހިނދުގަ އަބޫބަކުރުގެފާނުގެ މައްޗަށް ކަލޭގެފާނު ކުރި ހޯއްދެވިއޭ. ދެން އެ ތިލަފަތުގަ ވަޒަން ކުރެވިގެން ދިޔައީ ޢުމަރުގެފާނާ އަބޫބަކުރުގެފާނާއޭ. އެހިނދުގަ ޢުމަރުގެފާނުގެ މައްޗަށް އަބޫބަކުރުގެފާނު ކުރި ހޯއްދެވިއޭ. އެއަށްފަހު ޢުމަރުގެފާނާ ޢުސްމާނުގެފާނޭ. ޢުސްމާނުގެފާނުގެ މައްޗަށް ޢުމަރުގެފާނު ކުރި ހޯއްދެވިއޭ. އެއަށްފަހު އެ ތިލަފަތް މައްޗަށް އުފުލުނޭ. ثم رفع الميزان. ދެން މި ޞަޙާބީ މި ބަޔާން ކުރައްވަނީ، އެހިނދު ތިމަންމެންނަށް ފެނުނޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މޫނުފުޅު މަތިން ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގެންވާ މަންޒަރު، އެ ތިލަފަތް އުފުލިގެން ދިޔަ ހިނދު. އާދެ، މި ޙަދީޘްގަ ވެސް އަޅުގަނޑުމެންނަށް ބަޔާންވެގެން މިދަނީ، އަބޫބަކުރުގެފާނުގެ މާތްކަން ޢުމަރުގެފާނު ވެސް އަދި އެހެން ވެސް އަޞްޙާބުންގެ މައްޗަށް. ދެން މި ޙަދީޘްގަ އަންނަ ފަހަތުން މިއަންނަ ބަޔާ މެދުގަ ޝަރަޙާގެ ކޮންމެސް ވަރަކަށް އަލި އަޅުވާލާފަ އެބައޮތް. އެއީ، އެ މީޒާން އުފުލިގެން ދިއުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މޫނުފުޅު މަތިން ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގެން މަންޒަރު ފެނުނު ފެނުން. ނުވަތަ އޭގެން އުއްމަތަށް އެ ބަޔާން ކޮށްދެނީ ކޮން ކަމެއްކަން މިތާނގަ ބަޔާން ކޮށްދެއްވާފަ އެބައޮތް. އާދެ، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މިއަންނަނީ، ހާމަކޮށްގެން އެދަނީ، ހާމަކޮށްދެނީ ޢުމަރުގެފާނުގެ ޚިލާފަތަށް، ޢުސްމާނުގެފާނަށް ފަހުގަ ދެން، ޢުމަރުގެފާނުގެ ޚިލާފަތަށް ފަހު، ޢުސްމާނުގެފާނުގެ ޚިލާފަތް އައީ. އެހެންވެ އެހިސާބުން ފިތުނަ ފާޅުވާނެ ކަމެއް. އެ ފިތުނަ ފާޅުވެގެން ދާނެ ކަމެއް. އެފަދައިން ކަން ހިނގާ ދިޔައީވެސް. އެފަދައިން ކަން ހިނގާ ދިޔައީވެސް. ކޮންމެއަކަސް މިއާ އެކު ޢަލީގެފާނުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއް. އާދެ، އަލްބާނީ ޞައްޙަ ޙަދީޘެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް މީވެސް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނާ އެ ދެބޭކަލުންނަށް ބައްލަވާލެއްވުމަށް ފަހުގަ ޙަދީޘް ކުރެއްވިއޭ. ނަބިއްޔުން ފިޔަވާ، ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ފިޔަވާ، އިސްވެ ދިޔަހާ މީހުންނާ ފަހުން އައި އެންމެންގެ ތެރެއިން ސުވަރުގޭގެ ތިބި ސައްޔިދުންގެ ތެރެއިން، ސުވަރުގޭގެ އަހުލުވެރިންގެ ތެރެއިން ޢުމުރުން އެންމެ ދުވަސްވީ ދެބޭކަލުންގެ ގޮތުގަ ތިއްބަވާނީ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދޭ، ޢާއްމު ޢުމުރަކީ ޒުވާން ޢުމުރު، 33 އަހަރު ކަމުގެ ބައެއް ޙަދީޘްތަކުން އެބަހުރި އަޅުގަނޑުމެންނަށް ފެންނަ. އެހެންނަމަވެސް މި ޙަދީޘް ބަސްފުޅުގަ މިއަންނަނީ سيدا كهول أهل الجنة. އެހެންވީމަ މިތާނގަ މި މާނަ ޢިލްމުވެރިން ތަފްސީރު ކުރައްވާ މިއަންނަނީ 50 އަހަރުން މަތި. އެހެންވީމަ އެ ޢުމުރުގެ މީހުން، އެހެންވީމަ އެ މީހުންގެ ވެރިންގެ ގޮތުގަ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ސުވަރުގެވަންތަ އަހުލުވެރިންގެ ގޮތުގަ ވާ. އެމަ ސުވަރުގޭގެ އަހުލުވެރިންކަން އެބޭކަލުން ދުނިޔޭގަ ތިއްބަވަނިކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކޮށްދެއްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް މި ޙަދީޘް ބަސްފުޅަކީ ވެސް. އެމަ މީގެން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އެބޭކަލުންގެ މާތްކަން، މަތިވެރިކަން. ދެން ބަލަމާ ހިނގާ އެހެން ޙަދީޘް ބަސްފުޅެއް. އާދެ، މިވެސް ތިރްމިޒީ ރިވާ ކުރައްވާފަ ޙަދީޘް ބަސްފުޅެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވި ކަމަށް، އެ ވިދާޅުވި އަޑު އެއްސެވި ކަމަށް ޢަބްދުއްރަޙްމާނު ބުނު ޢައުފް ރަޟިޔައްލާހު ޢަންހު މި ވިދާޅުވަނީ، أبو بكر في الجنة، އަބޫބަކުރުގެފާނު ވަނީ ސުވަރުގޭގެ. وعمر في الجنة، ޢުމަރުގެފާނު ވަނީ ސުވަރުގޭގެ. وعثمان في الجنة، ޢުޘްމާނުގެފާނު ވެސް ވަނީ ސުވަރުގޭގެ. وعلي في الجنة، ޢަލީގެފާނު ވެސް ސުވަރުގޭގެ. وطلحة في الجنة، ޠަލްޙަތުގެފާނު ވެސް ސުވަރުގޭގެ. والزبير في الجنة، ޒުބައިރު ބުނު ޢައްވާމް ރަޟިޔައްލާހު ޢަންހު ސުވަރުގޭގެ. وعبد الرحمن بن عوف في الجنة، ޢަބްދުއްރަޙްމާން ބުނު ޢައުފް ވެސް ސުވަރުގޭގެ. وسعد بن أبي وقاص في الجنة، ސަޢުދު ބުނު އަބީ ވައްޤާޞް ވެސް ސުވަރުގޭގެ. وسعيد بن زيد في الجنة، ސަޢީދު ބުނު ޒައިދު ވެސް ސުވަރުގޭގެ. وأبو عبيدة بن الجراح في الجنة، އަބޫ ޢުބައިދާ އިބްނުލް ޖައްރާޙް ރަޟިޔައްލާހު ޢަންހުމް ވައަރްޟާހު، އެ ހުރިހާ ބޭކަލުން ވެސް ސުވަރުގޭގެ. މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފުރަތަމައިނުން ވެސް ބަޔާން މި ކުރެއްވި ކޮން ބޭކަލެއް؟ އަބޫބަކުރުގެފާނު. އެ އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު ސުވަރުގެވަންތަވެރިއެއްކަން. އެމަ އެ އުފާވެރި ޚަބަރު ލިބުނު 10 ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް އަބޫބަކުރުގެފާނަކީ. ހަމަ އެގޮތަށް ޢަބްދުއްލާހި ބުނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމާގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘް ބަސްފުޅެއްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މި ކުރައްވަނީ، قال لأبي بكر، އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެންނެވި ޙަދީޘް ކުރެއްވިއޭ، أنت صاحبي على الحوض وصاحبي في الغار. ކަލޭގެފާނަކީ ތިމަން ކަލޭގެފާނުގެ ސާހިބާއޭ، ޤިޔާމަތް ދުވަހުގަ ޙައުޟުގެ ކާރީގަ ވެސް. މާނަޔަކީ ކައުސަރޭ ކިޔޭ އާރުގެ ކާރީގަ ވެސް ތިމަން ކަލޭގެފާނުގެ އަރިސް މީހެއްގެ ގޮތުގަ ހުންނަވާނީ ކަލޭގެފާނޭ. އަދި ހަމަ އެއާއެކު ކަލޭގެފާނު ވެވަޑައިގެންނެވީ ހިޖުރާގެ ދަތުރުގަ ވެސް އެކަލޭގެފާނުގެ އަރިސް ބޭކަލެއްގެ. އެމަ ޘައުރު ފަރުބަދާގެ ހޮހޮޅާގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިސް ބޭކަލެއްގެ ގޮތުގަ ވެސް ހުންނެވި އަބޫބަކުރުގެފާނު. ކުރީރޭ އަޅުގަނޑުމެން އެ ވާހަކަތައް ކުޑަކޮށް ތަފްޞީލުކޮށް ބަޔާން ކުރެވިގެން ދިޔަ. އާދެ، ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމާގެ ކިބައިން، އާދެ، ޢަބްދުއްލާހި ބިން ޢުމަރު ރަޟިޔައްލާހު ޢަންހުމާގެ ކިބައިން ބަޔާންވެގެންވާ ބަސްފުޅެއްގަ މިއަންނަނީ، ތިމަންނަމެން މީހުންގެ ތެރެއިން ކަންކަމަށް މީހުން އިޚްތިޔާރުކޮށް އުޅުނީމޭ. އެންމެ ފުރަތަމަ ކޮންމެ ކަމެއްގަ ވެސް އެންމެ ފުރަތަމަ އަންނަނީ ހުރިހާ އެންމެންނަސް އެއްބަސްވެވެނީ އަބޫބަކުރުގެފާނާ މެދުގައި. ދެން ޢުމަރުގެފާނެ، ދެން ޢުސްމާނުގެފާނެ. އެމަ މިބީދައިން ކަންކަމުގަ އެބޭކަލުން އިސްކޮށް އަބޫބަކުރުގެފާނު ހެއްދެވިކަމީ ވެސް އަބޫބަކުރުގެފާނުގެ މަތިވެރިކަން ދޭހަވެގެން ދާ ކަމެއް. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވެފައިވާ ބަސްފުޅެއް މީ އިބްނު މާޖާ، އަޙްމަދު ރިވާ ކުރައްވާފައިވާ ޙަދީޘް ބަސްފުޅެއް. މި ޙަދީޘް ބަސްފުޅުގަ މިއަންނަނީ އަބޫބަކުރުގެފާނުގެ މުދަލުން، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މި ކުރައްވަނީ، އަބޫބަކުރުގެފާނުގެ މުދަލުން މަންފާ ކުރި ފަދައިން، އެހެން އެއްވެސް މީހެއްގެ މުދަލަކުން ތިމަން ކަލޭގެފާނަކަށް މަންފާއެއް ނުކުރޭ. އެމެގެ މާނައަކީ އަޞްޙާބުންގެ މުދަލުންގެ ތެރެއިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް އެންމެ ބޮޑަށް މަންފާ ކުރީ އަބޫބަކުރުގެފާނުގެ މުދަލުން. އެހިނދު އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު ކީރިތި ކުރެއްވިއޭ. ކީރިތި ކުރައްވާ އެކަލޭފާނު ވިދާޅުވިއޭ، ތިމަންނަގެ މުދަލާ، ތިމަންނަގެ ނަފްސު، ކަލޭގެފާނު ފިޔަވާ ދެން ކޮން ފަރާތަކަށް ހެއްޔޭ ވަނީ؟ މާނައަކީ ތިމަންގެ އަމިއްލަ ނަފްސާ މުދަލާ ހުރިހާ އެއްޗެއް ވެސް ކަލޭގެފާނަށްޓަކާ ޤުރްބާން ކުރާ. ކަލޭގެފާނަށްޓަކާ. އެމެގެ މާނައަކީ އެބޭކަލުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެކެ ވާ ލޯބި. އެބޭކަލުންގެ އަމިއްލަ ނަފްސާ މުދަލަށްވުރެ ބޮޑަށް އެބޭކަލުން ލޯބިވެ ވަޑައިގަންނަވާ. އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން އައިސްފައިވާ ޙަދީޘް ބަސްފުޅެއްގަ މިއަންނަނީ، ތިމަން އެއްދުވަހަކު ވުޟޫ ކޮށްގެން، ގެއިން ވުޟޫ ކޮށްގެން ނުކުމެއްޖައިމޭ. ގެއިން ނުކުތީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުކޮށް، މުޅި އެ ދުވަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޚިދުމަތްކޮށްދިނުމުގަ ހޭދަކުރުމަށެ. މާނައަކީ އެ ދުވަސް އެއްކޮށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އެކަލޭގެފާނަށް ޚިދުމަތްކޮށްދިނުމަށްޓަކައި އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔައްލާހު ޢަންހު ނުކުމެވަޑައިގަތީ. އެއަށްފަހު އެކަލޭގެފާނު މިސްކިތަށް ވަޑައިގެންނެވި. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔާ ބައްދަލުކުރަން އެންމެ ފަސޭހަ މިވަނީ ކޮންތާކު؟ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅު. އެހެން އެކަލޭގެފާނު ވަޑައިގެންނެވި މިސްކިތްކޮޅަށް ވަޑައިގެން މީސްތަކުންނަށް ސުވާލު ކުރައްވަނީ ކޮބާތޯ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް؟ އެބޭކަލުން ދަންނަވައިފި އެކަލޭގެފާނު ނުކުމެ ވަޑައިގެން މިހެން ހިނގައްޖެ. މިހެން ހިނގައްޖެ. ދެން އަބޫ މޫސަލް އަޝްޢަރީ މި ވިދާޅުވަނީ ތިމަން އެކަލޭގެފާނު ވަޑައިގެންނެވި މަގު، މާނައަކީ ފިޔަވަޅު ބަލައިގެން، ހިންގަވާފަ ވަޑައިގެންނެވި ފިޔަވަޅު ބަލައިގެން ވަޑައިގަތީމޭ، ވަޑައިގެންއިރު އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ ބިއުރު އަރައިސްގެ ކައިރިއަށޭ. އެއީ އެ ޒަމާނުގަ ވުޟޫކޮށް، މީސްތަކުން މި ޤަޟާ ޙާޖާކޮށް ހަދަން ބޭނުންކުރި ސަރަޙައްދެއް. ވަޅެއް، އެ ވަޅުގެ ކައިރިއަށް. ދެން އެތާނގަ ދޮރެއްވެސް ހުރެ ލާފަ މި ހުންނަނީ. ތިމަންނަ އެތާނގަ ދޮރު ކައިރީގަ ހުރީމޭ. މި ދޮރުކޮޅު މި ހުންނަނީ ކަދުރު ރުކުގެ އޮށިން ހަދާފަ ހުންނަ ދޮރެކޭ. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ އެ ޤަޟާ ޙާޖަތް ނިންމެވުމަށްފަހުގަ އެކަލޭގެފާނު ވުޟޫ ކުރެއްވިއޭ. ދެން ތިމަންނަ އެކަލޭގެފާނުގެ އަރިހަށް ވަޑައިގަތީމޭ. އެހިނދު އެކަލޭގެފާނު އިންނެވީ އެ ވަޅު ކައިރީގަ ހުރި މީހުން އިށީންނަ ގޮތަށް ހަދާފަ ހުރި އެއްޗެއްގެ މަތީގަ އިށީނދެ ވަޑައިގެންނޭ. އެކަލޭގެފާނުގެ ދެފައިންޕުޅު ވަނީ އެ ވަޅުގެ ތެރޭގަ. ވުޟޫ ކުރަން ވެސް ހަމަ ވަޅު އަޅުގަނޑުމެން ހަނދާންވާނެ ކަންނޭނގެ މި ކުރީ ޒަމާނުގަ މި ތަންތާ ހުންނާނެ ފެންގަނޑުގަނޑު، އެ ފެންގަނޑުގަނޑަށް އެންމެން އެރިގެން ނޫނީ އެ ފެންގަނޑު ކައިރީގަ ތިބެގެން އެ ވުޟޫކޮށް ހަދާނެ ފެންގަނޑު. މިހާރު އަޅުގަނޑުމެންނަށް ފެނިދާނެ ކަންނޭނގެ ބައެއް ބޭރު މި ލަންކާ ތަންތާނގަ ވެސް ފެނިގެންދާނެ މިފަދަ. އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ނަމަ މި މާލޭގަ ވެސް ވަރަށް ބޮޑު އެއްތަން ހުރި މި މާވެޔޮ މިސްކިތް ކައިރި ކަންނޭނގެ އަޅުގަނޑު ހަނދާން ވަނީ. އެހެންމަ ބައެއް ރަށްރަށުގައި ހުންނާނެ ގޮތަށް ހުރި. އެހެންމަ އެތަނަށް ތިރިއަށް ރީއްޗަށް ދެވޭނެ. ތިރިއަށް ގޮއްސަ ހަމަ ފެންގަނޑު ކައިރީގަ ތިބެގެން ވުޟޫ ކޮށްގެން އެ ހެދޭނެ ގޮތަށް. އެކަހަލަ ފެންގަނޑެއް ވަރަށް ފަހުން ފެނުނު. މިހާރު ވެސް އެ ފެންގަނޑު އެބަ ހުރޭ ހީވަނީ. ބޭނުމެއް ނުވެ ކުރޭ މި އުތީމުގަ. އުތީމުގަ ބޮޑުތަކުރުފާނުގެ އެ މިސްކިތުގެ ނަމުން މަޝްހޫރުވެފައިވާ އެ މިސްކިތުގަ އެ ޒަމާނުގަ ބޭނުން ކުރި ފެންގަނޑެއް އޮވޭ. ކޮންމެއަކަސް ހަމަ އެގޮތަށް އެ ބޭނުން ކުރެވުނު ފެންގަނޑެއް މިތާ ވެސް މިއަންނަނީ. ދެން ތިމަންނަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސަލާން ކުރައްވާ، އެއަށްފަހުގަ ތިމަންނަ ދޮރުގެ ބޭރު ކައިރިއަށް ނުކުމެތީމޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެތާނގަ އިންނެވިއޭ. ތިމަންނަ ދޮރުފާރަވެރިއެއްގެ ގޮތުގަ އެތާނގަ އިނީމޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޚިދުމަތްކޮށްދިނުމަށްޓަކައި. ތިމަން އެތާނގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ދޮރުވާނެއްގެ ގޮތުގަ ތިމަން ހުންނާނަމޭ، މިއަދު ހުންނާނެ ތިމަންނައޭ، ތިމަންނަ ދެންނެވީމޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ. ދަންނަވާފަ ތިމަންނަ އެތާ އިނީމޭ، އެހިނދު އަބޫބަކުރުގެފާނު ވަޑައިގެން ދޮރު ހުޅުވައިފިއޭ. އަބޫބަކުރުގެފާނު ވަޑައިގެން ދޮރު ހުޅުވައިފިއޭ. ދެން ތިމަންނަ ދަންނަވައިފި މީ ކާކު ހެއްޔޭ؟ އެކަލޭގެފާނު ދަންނަވައިފި މީ އަބޫބަކުރޭ. ދެން ތިމަން ދަންނަވައިފީމޭ ކުޑަކޮށް މަޑުކޮށްލާށޭ. އެއަށްފަހު އެކަލޭގެފާނު، އެއަށްފަހު ތިމަންނަ ގޮސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ދަންނަވައިފީމޭ. އަބޫބަކުރުގެފާނު އިޒުނައަށް އެދިވަޑައިގަންނަވައި. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ އެތާ އިންނަވާފަވެސް. ائذن له وبشره بالجنة. އެކަލޭފާނަށް ހުއްދަ ދެއްވާށޭ، އަދި އެކަލޭފާނަށް އުފާވެރި ޚަބަރު ދޭށޭ، ސުވަރުގޭގެ އުފާވެރި ޚަބަރު. އޭގެ މާނައަކީ އެ ޙާލަތުގަ އެކަލޭފާނު މި ބަޔާން ކުރެއްވީ އަބޫބަކުރުގެފާނަކީ ސުވަރުގެވަންތަވެރިއެއް. އެއަށްފަހު ތިމަންނަ އަބޫބަކުރުގެފާނުގެ އަރިހަށް ވަޑައިގެން ވަނުމަށް ދެންނެވީމޭ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަބޫބަކުރުގެފާނަށް ސުވަރުގޭގެ އުފާވެރި ޚަބަރު ދެއްވި ވާހަކަ ތިމަންނަ ދެންނެވީމޭ. ދެން އަބޫބަކުރުގެފާނު އެތެރެއަށް ވެދެވަޑައިގަތޭ، ވެދެވަޑައިގެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އެކަލޭގެފާނުގެ ކަނާތްޕުޅުގަ އެއްކަލަ ގާގަނޑު މަތީ ނުވަތަ އިށީންނަން ހަދާފަހުރި ތަނުގަ އެކަލޭގެފާނާ ޖެހި ވަޑައިގެން، އިށީނދެ ވަޑައިގެން ހަމަ އެގޮތަށް މި ވުޟޫ ކުރެއްވުމުގަ އެ ފައި އެ ވަޅަށް ލައިގެން އެކަލޭފާނު ވުޟޫ ކުރެއްވުމަށް އެތަނުގަ އިށީނދެ ވަޑައިގެން އިންނެވި. މާނައަކީ އެކަލޭފާނުގެ އެންމެ އަރިސް ބޭކަލެއްގެ ގޮތުގަ މި ހުރިހާ މަޤާމެއްގަ ވެސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި، ޚާއްޞަކޮށް މިފަދަ ހުރިހާ މަޤާމެއްގަ އަބޫބަކުރުގެފާނު ވެވަޑައިގެންފާ މިވަނީ. އެހެންމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ބަސްފުޅުތަކުން ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ އެކަލޭގެފާނުގެ މަތިވެރިކަން، އަބޫބަކުރުގެފާނުގެ މަތިވެރިކަން. ޢަލީގެފާނު ވިދާޅުވި ބަސްފުޅެއްގަ މިއަންނަނީ، ތިމަންނައަށް އަބަދުވެސް އިވިވަޑައިގަންނަވަނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވިދާޅުވާ އަޑޭ، ތިމަން ކަލޭގެފާނު ވަޑައިގަތީމޭ، ތިމަން ކަލޭގެފާނާ، އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ. މިވެނި ތާކަށް ވެދެވަޑައިގަތީމޭ، ތިމަން ކަލޭގެފާނާ، އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ. މިވެނި ތާކުން ނިކުމެވަޑައިގަތީ ތިމަން ކަލޭގެފާނާ، އަބޫބަކުރުގެފާނާ، ޢުމަރުގެފާނާ. މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިން ކޮންމެ ތާކަށް ވަޑައިގަތަސް، ތާކަށް ވަނަސް، ނުކުތަސް، މިން ކޮންމެ ތަނެއްގެ އަރިހުގަ އެންމެ އަރިސް ބޭކަލެއްގެ ގޮތުގަ އަބަދުވެސް ހުންނަވާ އެއްބޭކަލަކަށް މިވަނީ ކާކު؟ އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު. އެހެންމަ އަބޫބަކުރުގެފާނުގެ މާތްކަން މިދެންނެވި ފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. އާދެ، އަބުއްދަރްދާ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ މިއަންނަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އިނީމޭ، އަބުއްދަރްދާ. އެހިނދުގަ އަބޫބަކުރުގެފާނު އެކަލޭގެފާނުގެ ހެދުންފުޅު މިހެން ހިއްލަވާފަ ދުވެފަ ވަޑައިގެންނެވިއޭ. އެމަ މީހަކު ބާރަށް ހަލުވިކޮށް ހިނގާފަ އަންނައިރު އެ ހެދުން ނަންގަވައިގެން އަންނަ ފަދައިން އަބޫބަކުރުގެފާނު ވަޑައިގެންނެވިއޭ. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނަށް ކިހިނެއް ވީ ހެއްޔޭ؟ ސަލާން ދަންނަވާ އެކަލޭގެފާނު މި ވިދާޅުވަނީ، އަބޫބަކުރުގެފާނު ވިދާޅުވަނީ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ، ތިމަން ކަލޭގެފާނާ އިބުނު ޚައްޠާބާ ދެމެދުގަ ހިނގި ކަމެއް ހިނގައިފިއޭ. މާނައަކީ ޢުމަރުގެފާނާ ދެމެދުގަ ކޮންމެސް ކަހަލަ ކަމެއް، ހިތްހަމަ ނުޖެހުމެއް ހިނގައިފިއޭ. ދެން ތިމަން ކަލޭގެފާނު ވަޑައިގަތީމޭ ޢުމަރުގެފާނުގެ އަރިހަށް ގޮސް އެކަމަށް ހިތާމަކޮށް، ތިމަން ކަލޭގެފާނަށް އެކަމުގަ މަޢާފް ދިނުމަށް އެދުނީމޭ. އެކަލޭގެފާނު އެކަމާ ދެކޮޅު ހެއްދެވިއޭ. ޢުމަރުގެފާނު ދެކޮޅު ހެއްދެވިއޭ. އެހެމަ ތިމަން ކަލޭގެފާނު މި ވަޑައިގަތީ ކަލޭގެފާނުގެ އަރިހަށޭ. އެހިނދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތިން ފަހަރު ތަކުރާރު ކުރައްވާ މި ޙަދީޘް ކުރައްވަނީ، އޭ އަބޫބަކުރޭ، ﷲ ސުބްޙާނަހު ވަތަޢާލާ ކަލޭގެފާނަށް ފުއްސަވާ ދެއްވާނެ. އާދެ، އެއަށްފަހު، މި ޙާދިސާ މިހެން ހިނގުމަށްފަހު ކޮންމެއަކަސް ޢުމަރުގެފާނު ވެސް ދެރަވެއްޖެ. އެކަލޭފާނަސް މި ކަން ކުރެވުނު ގޮތާމެދު އެކަލޭފާނުގެ ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގެން، އެކަމާ ހިތާމަ ކުރައްވާ ޙާލު އެކަލޭގެފާނު މި ވަޑައިގަންނަވަނީ އަބޫބަކުރުގެފާނުގެ ގަނޑުވަރަށް. އަބޫބަކުރުގެފާނުގެ ގަނޑުވަރަށް ވަޑައިގެން ސުވާލު މި ކުރައްވަނީ، އަބޫބަކުރުގެފާނު އުޅުއްވާ ހެއްޔޭ؟ އެހިނދު އަބޫބަކުރުފާނު އުޅުއްވާތޯ މި ދަންނަވަނީ. ދެން އެބޭކަލުން މި ވިދާޅުވަނީ ނޫނެކޭ. އެބޭކަލުން މި ވިދާޅުވަނީ ނޫނެކޭ. ދެން ޢުމަރުގެފާނު މި ވަޑައިގަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް. ވަޑައިގެން ޢުމަރުގެފާނު ފެނުނުއިރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މޫނުފުޅު ކުލަވަރު ބަދަލުވެ ވަޑައިގެން. މިހާރު އޭގެ ކުރިން އަބޫބަކުރުގެފާނު ވަޑައިގެން މިއޮތީ މި ކަންކަމުގެ ވާހަކަ ދަންނަވާފަ. ދެން އެހިނދު މި މަންޒަރު ފެނިވަޑައިގެން ޢުމަރުގެފާނަށް އިޙުސާސް ކުރެވިގެން ހިނގައްޖެ އަސްލު މި ވެގެން މިއުޅެނީ ޢުމަރުގެފާނަށް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ހަމައިން އެ ޚަބަރު އައިއްސަކަން މިއޮތީ. އެއަށްފަހު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ އެކަލޭގެފާނުގެ ފައިންޕުޅުގަ ފައިންޕުޅު ޖެހޭ ހިސާބަށް އިށީނދެވަޑައިގެން ޢުމަރުގެފާނު މި ވިދާޅުވަނީ، ﷲގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމޭ، ތިމަންނާ އަނިޔާވެރިއެއްކަމުގަ ވެއްޖައީމޭ. ތިމަންނާ، ތިމަން ކަލޭގެފާނު އަނިޔާވެރިޔަކު ކަމުގަ ވެއްޖައީމޭ، ތަކުރާރުކޮށް ވިދާޅުވަނީ. އެހިނދު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް މި ކުރައްވަނީ، ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހު ވަތަޢާލާ ތިޔަބައިމީހުންގެ ގާތަށް ނަބިއްޔެއްގެ ގޮތުގަ، ރަސޫލެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ ތިމަންކަލޭގެފާނު ފޮނުއްވިއޭ. އެހިނދު ތިޔަބައިމީހުން ދެންނެވީ، ކަލޭގެފާނު ތި ހައްދަވަނީ ދޮގޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޚާޠަބުކޮށް. އެކަމަކު އަބޫބަކުރުގެފާނު ވިދާޅުވީ، ކަލޭގެފާނު ތި ވިދާޅުވަނީ ތެދޭ. އެހެން އެކަލޭގެފާނުގެ ނަފްސާ، އެކަލޭގެފާނު މުދާ ތިމަން ކަލޭގެފާނަށްޓަކާ ޤުރުބާން ކުރީ. އެހެމަ ކަލޭމެން ތިމަންނަގެ ސާހިބާ ތިމަން ކަލޭގެފާނަށްޓަކާ ދޫނުކުރާނަން ހެއްޔޭ؟ މާނައަކީ ކާކުގެ ވާހަކަ މިތާ މި ދައްކަނީ؟ އަބޫބަކުރުގެފާނުގެ ވާހަކަ. އެހެމަ އެއާ އެކުގަ ދެން މި ބަޔާން މިފަދައިން ދެންނެވި ހިނދު، ތަކުރާރުކޮށް އެފަދައިން ދެންނެވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެން ރާވީ ރިވާ ކުރައްވާފަ މިއަންނަނީ، އޭގެ ފަހުގަ އަބޫބަކުރުގެފާނަށް އެބޭކަލުންގެ ފަރާތުން އެއްވެސް އުނދަގުލެއް ވެވަޑައިނުގަންނަވާ. އާދެ، އެހެން ރިވާޔަތެއްގަ އައިއްސަ މިއަންނަނީ، މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ މި އިސްތަށިފުޅުގަ ހީނާފަތް ފަދަ ކުލަޖެއްސުން ފަދަ ކަމެއް ކުރުމާ މެދުގަ ސުވާލު ކުރެވިފަ މިއަންނަނީ. ސުވާލު މިކުރަނީ އަނަސް ބުނު މާލިކަށް. އެހިނދު އެކަލޭފާނު މި ވިދާޅުވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އިސްތަށިފުޅުގަ ވަރަށް މަދުން ނޫނިއްޔާ ނުރަ ނުހުންނަވާ ކަމުގަ. އެނަމެސް އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު އެބޭބޭކަލުން އިސްތަށިފުޅުގަ، ތުނބުޅީގަ، ބޮލުގަ ކުލަޖައްސާ ހެއްދެވިއޭ. ހީނާފަތް، ހީނާ ނުވަތަ ކުކުން ފަދަ އެއްޗަކުން އެ ކުލަ ބަދަލުކޮށް ހެއްދެވިއޭ. އޭގެ ތެރެއިން ދެން އިތުރަށް ބަޔާން ކުރައްވާ މިއަންނަނީ މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހު އަބޫ ޤުޙާފާ ރަޟިޔައްލާހު ޢަންހު، މި އަބޫ ޤުޙާފާއެކުގަ ވަޑައިގެންނެވި ވާހަކަ، އަދި އަބޫ ޤުޙާފާ އިސްލާމްވެ ވަޑައިގެން ޙާދިސާ މިއަންނަނީ. އެހިނދު އަބޫ ޤުޙާފާ އެއާއެކުގަ އަބޫބަކުރުގެފާނު ވަޑައިގަންނަވަނީ، ވަޑައިގެންނެވިއިރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ފެނިވަޑައިގަންނަވަނީ، އެކަލޭފާނުގެ މުޅި ތުނބުޅިފުޅާ ބޯ މުޅި ހުސް ހުދު ނުރަ ހުރި، އިސްތަށި ނުރަ، އެއްކޮށް ނުރައެއް. އާދެ، އަބޫބަކުރުގެފާނު، އަބޫ ޤުޙާފަތުގެފާނު ގޮވައިގެން ވަޑައިގެންނެވި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް ވަޑައިގަތީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ޙަދީޘް ކުރައްވަނީ، އޭ އަބޫބަކުރުގެފާނޭ، ކަލޭގެފާނު ވަޑައި ނުގެން ގޭގަ މަޑުކުރެއްވި ނަމަވެސް، ކަލޭގެފާނަށްޓަކާ، ކަލޭގެފާނަށް ކުރާ އިޙްތިރާމަކަށްޓަކާ ތިމަން ކަލޭގެފާނު ތި މުސްކުޅި ބައްޕަގެ ގާތަށް ތިމަން ކަލޭގެފާނު ވަޑައިގަތީމު. އަބޫ ޤުޙާފާ ޢުމުރުން ދުވަސްވެފައިވާ ބޭފުޅެއް. އަދި އެހިނދު އަބޫ ޤުޙާފާގެ އެ ޙާލަތަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާން ކުރައްވާ މި ޙަދީޘް ކުރައްވާ މިންނަނީ، غيروهما وجنبوه السواد. އެ މާނައަކީ އެ ތުނބުޅީގެ ހުރި ކުލަ ބަދަލު ކުރާށޭ. މާނައަކީ ނުރާގަ ކުލަ ޖައްސާށޭ، އެކަމަކު ކަޅު ކުލަޔާ ދުރުހެލިވާށޭ. އެ މާނައަކީ މި ޙަދީޘް ބަސްފުޅުން ނަހީ ކުރައްވާފަވާކަން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ކަޅު ކުލަ. އެހެންވީމަ ތުނބުޅީގަ ބޮލުގަ އެހެން ކުލަ ޖެއްސިދާނެ، ހީނާފަތް އެޅިދާނެ، ނުވަތަ ކަޅު ނޫން އެހެން ކުލަތައް އެބަހުރި، އެހެންވީމަ އެ ބޭނުން ކުރެވިދާނެކަން މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ. ޢަމްރު ބުނުލް ޢާޞް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާޔަތްވާ ޙަދީޘް ބަސްފުޅެއްގަ މިންނަނީ، ތިމަން ދެންނެވީމޭ ﷲ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މީސްތަކުންގެ ތެރެއިން ކަލޭގެފާނު އެންމެ ބޮޑަށް ލޯބިވަނީ ކާކު ދެކެ ހެއްޔޭ؟ އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ ޢާއިޝާއޭ. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ. ދެން ތިމަން ދެންނެވީމޭ އެހެން ވެއްޖިއްޔާ ފިރިހެނުންގެ ތެރެއިން އެންމެ ބޮޑަށް ކަލޭގެފާނު ލޯބިވަޑައިގަންނަވަނީ ކާކުހޭ؟ قال أبوها، އެކަމަނާގެ ބައްޕާފުޅު ދެކެ. މާނައަކީ އަބޫބަކުރު ރަޟިޔަﷲ ޢަންހުގެ ވާހަކަ. ކޮންމެއަކަސް މި ވަގުތުގެ ކުޑަކަމާއެކު އަޅުގަނޑުމެން މިއަދަށް ނިންމާލާނީ. މާދަމާ ރޭގެ މި އަންނަ ހަފްތާގެ ވެސް އިރާދަ ކުރެއްވިއްޔާ ހަމަ މި އަންގާރަ ދުވަހުގެ ރޭ އަޅުގަނޑުމެން ހަމަ އަބޫބަކުރުގެފާނުގެ ވާހަކައިން ކުރިއަށް ދާނީ. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށްޓަކާ އެކަލޭފާނުގެ ހިތްޕުޅުގައިވާ އެ ލޯބި، އަދި ހަމަ އެއާއެކުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅުތަކުން އަލީން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އަބޫބަކުރުގެފާނަށް ސުވަރުގޭގެ އަށް ދޮރުކޮޅުން އެކަލޭގެފާނަށް ގޮވާލެވޭނެ ސުވަރުގެ ވަނުމަށް. އެ ވާހަކަތަކާއެކުގަ އިރާދަކުރެއްވިއްޔާ، އަންނަ ހަފްތާގެ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ހޭދަކޮށްލި ވަގުތުކޮޅަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުގެ މީޒާނުގަ ލިޔެވިގެންދާނެ ހެޔޮ ޢަމަލެއްކަމުގަ ލައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.